아 심심하다 여긴 어제 풀 다 맸고 어제 맸는데 오늘 돌다 감자꽃도 많이 따고 따고 따고도 또 올라가 또 올라가 또 올라가 나 심심할까봐 그런거 같은데 맨날 맨날 똑같은 산만 쳐다보고 있고 빙둘겨봐도 전부가 산이고 이제는 새소리까지 똑같이 들려 이제 쌍꺼에 있어도 사람이 안보여 내가 혼자 먹는 꿀팁을 하나 인터넷에서 배웠는데 여보세요 어 여보세요 네 전화 바꿨습니다 어 아 아